ప్రణామాలు. హరే కృష్ణ. ప్రణామాలందరికీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో మనము 4వ స్కందం, శ్రీమద్ భాగవతము 4వ స్కందము 6వ అధ్యాయము అయినటువంటి వంది మాగధాదులు ఋతు మహారాజును స్తుతిస్తూ ఉన్నటువంటి సందర్భంలో ఈరోజు వారి యొక్క స్తుతులలో 10వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము అయినటువంటి అందులో 10వ శ్లోకాన్ని చూస్తున్నాము. 10వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. అవ్యక్తవర్త్మైష నిగూఢ కార్యో. అవ్యక్తవర్త్మైష నిగూఢకార్యో. అవ్యక్తవర్త్మైష నిగూఢ కార్యో. అవ్యక్తవర్త్మైష నిగూఢ కార్యో. గంభీర వేద ఉపగుప్త విత్తః. గంభీర వేద ఉపగుప్త విత్తః. గంభీర వేద ఉపగుప్త విత్తః. అనంత మహాత్మ్య గుణైకధామ. అనంత మహాత్మ్య గుణైకధామ. అనంత మహాత్మ్య గుణైకధామ.
పృథు ప్రచేత ఇవ సంవృత సారీ ఓకే పృథు ప్రచేత ఇవ సంవృతాత్మా పృథు ప్రచేత ఇవ సంవృతాత్మా పృథు ప్రచేత ఇవ సంవృతాత్మా అవ్యక్తవర్త్మైష నిగూఢకార్యో గంభీరవేద ఉపగుప్త విత్తః అవ్యక్తవర్త్మైష నిగూఢకార్యో గంభీరవేద ఉపగుప్త విత్తః అనంత మహాత్మ్య గుణైకదామా పృథు ప్రచేత ఇవ సంవృతాత్మా అనంత మహాత్మ్య గుణైకదామా పృథు ప్రచేత ఇవ సంవృతాత్మా హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం అవ్యక్తవర్త్మైష నిగూఢకార్యో గంభీరవేద ఉపగుప్త విత్తః అనంత మహాత్మ్య గుణైకదామా పృథు ప్రచేత ఇవ సంవృతాత్మా హరే కృష్ణ శశికళా మాతాజీ చాముండేశ్వరి మాతాజీ हरे कृष्ण प्रभु जी प्रणाम अव्यक्तवर्त्मैष निगूढ़ कार्यो गंभीर वेद्धा उपगुप्त वित्तः अनंत महात्म गुणैक धामा पृथु प्रचेत इव संवृतात्मा। धन्यवाद प्रभु जी। हरे कृष्ण प्रभु प्रणमालु। अव्यक्तवत्मैष निगूढकार्यो गंभीरवेधा उपगुप्तवित्तः अनन्तमाहात्म्यगुणैकधामा पृथुः प्रचेता इव संवृतात्मा। हरे कृष्ण माताजी वेंकट नरसिंहदास प्रभु। हरे कृष्ण प्रभु जी प्रणाम। अव्यक्तवत्मैष निगूढकार्यो అన్మ్యూట్ చేసుకోండి మాతాజీ బృంద మాతాజీ సారీ హరే కృష్ణ హరే కృష్ణ అవ్యక్తవత్మైష నిగూఢకార్యో గంభీర వేద ఉపగుప్త విత్తః అనంత మాహాత్మ్య గుణైకధామ పృథు ప్రచేత ఇవ సంవృతాత్మా। హరే కృష్ణ हरे कृष्ण प्रभु जी। अव्यक्तवर्त्मैष निगूढकार्यो गंभीर वेद उपगुप्त वित्तः अनंत महात्म्य गुणैकधाम पृथु प्रचेत इव संवृतात्मा। हरे कृष्ण प्रभु जी। माधवी नीलप माताजी पद्मिनी वरदेवीदास माताजी। हरे कृष्ण प्रभु। अव्यक्तवर्त्मैष निगूढकार्यो गंभीर वेधा उपगुप्त वित्तः
అనంతమాహాత్మ్యగుణైకధామ ఋతుః ప్రచేత ఇవ సంవృతాత్మ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. అవ్యక్తవత్మైష నిగూఢ కార్యో గంభీర వేదాపగుప్త విత్తః అనంత మహాత్మ్య గుణైకధామ ఋతు ప్రచేత ఇవ సంవృతాత్మ. హరే కృష్ణ. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. నిర్మలాస్ అయిపోనట విశాలవతి మాతాజీ. हरे कृष्ण प्रभु जी। अव्यक्तवत्मैष निगूढ़ कार्यो गंभीर वेधा उपगुप्त वित्तः अनंत माहात्म्य गुणैक धाम पृथुः प्रचेता इव संवृतात्मा। हरे कृष्ण. हरे कृष्ण प्रभु जी। अव्यक्त वर्मश निगूढ़ कार्यो गंभीर वेद उपगुप्त वित्तः अनंत माहात्म्य गुणैक धाम पृथु प्रचेत इव संभूतात्मा। हरे कृष्ण प्रभु जी। धन्यवाद. హరే కృష్ణ. లక్ష్మీ మాతాజీ, చంద్రావతి మాతాజీ. హరే హరే కృష్ణ ప్రభుజీ. అవ్యక్తవర్త్మైష నిగూఢ కార్యో గంభీర వేదా ఉపగుప్త విత్తః అనంత మహాత్మ్య గుణైకధామ పృథు ప్రచేత ఇవ సంవృత్తాత్మ. హరే కృష్ణ ప్రభుజీ. हरे कृष्ण प्रभु जी। अव्यक्तवर्त्मैष निगूढ़ कार्यो गंभीर वेधा उपगुप्त वित्तः अनंत माहात्म्य गुणैक धाम पृथु प्रचेता इव संवृतात्मा। हरे कृष्ण प्रभु जी। మంజుభాషిణి మాతాజీ, రామకృష్ణ ప్రభు. హరే కృష్ణ. మంజుభాషిణి మాతాజీ. ఓకే. రామకృష్ణ ప్రభు హరే కృష్ణ హరే కృష్ణ. ప్రభుజీ ప్రణామాలు. మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. అవ్యక్తవర్త్మైష నిగూఢ కార్యో గంభీర వేదా ఉపగుప్త విత్తః అనంత మహాత్మ్య గుణైక ధామ మృదు ప్రచేత ఇవ సంవృతాత్మ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. అవ్యక్తవత్మైష నిగూఢ కార్యో గంభీర వేదావుపగుప్త విత్తః అనంత మహాత్మ్య గుణైకధామ పృథు ప్రచేత ఇవ సంవృతాత్మ. హరే కృష్ణ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యము. అవ్యక్త, అవ్యక్తము, వర్త్మ, ఇతని ఉపాయములు, ఏషః రాజు, నిగూఢ, గూఢము, కార్యః అతని కార్యము, గంభీర గంభీరము, రహస్యము, వేదాః సాధించు విధము, ఉపగుప్త రహస్యముగా ఉంచబడును, విత్తః అతని సంపత్తి, అపరిమితములు, మహాత్మ్య మహిమలు, గుణ సద్గుణములు, ఏకధామ ఏకైక విధి, ఋతుః ఋతు మహారాజు, ప్రచేతాః
సముద్ర రాజు యగు వర్ణుడు. రాజగు వరుణుడు ఇవా వలే సంవృత కప్పబడి ఆత్మా తాను. హరే కృష్ణ. భావము. గాయకులు ఇట్లు కీర్తింపసాగిరి, ఈ రాజు అనుసరింపనున్న ఉపాయములు ఎవ్వడును ఎరగజాలడు. ఇతని కర్మలు. హరే కృష్ణ. అతి గూఢంగా నుండును. ప్రతి కార్యమును ఏ విధంగా ఇతడు జయప్రదము కావింపగలగునో ఎవ్వడును తెలుసుకొనజాలడు. ఇతని సంపత్తి ఎవ్వరికిని తెలియక గోప్యముగా నుండును. ఇతడు అపరిమితమగు మహిమలకు సద్గుణములకు నిధి అయి విరాజిల్లును. ఇతని స్థానము చక్కగా కొనసాగుచు సముద్ర దేవతయగు వర్ణుడు పూర్తిగా జలంచే కప్పబడి ఉండును. హరే కృష్ణ. ప్లీజ్ రిపీట్. గాయకులు ఇట్లు కీర్తింపసాగిరి, ఈ రాజు అనుసరింపనున్న ఉపాయములను ఎవ్వడును ఎరుగజాలడు. ఇతని కర్మలు కూడా అతి గూఢముగా ఉండును. ప్రతి కార్యమును ఏ విధముగా హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. వినపడుతోంది ప్రభుజీ. హరే కృష్ణ. వినిపిస్తుంది కదా ప్రభు? హరే కృష్ణ. వినిపిస్తోంది ప్రభుజీ. చెప్పారు ప్రభుజీ. హరే కృష్ణ. ఇతని కర్మలు కూడా అతి గూఢంగా నుండును. ప్రతి కార్యమును ఏ విధంగా ఇతడు జయప్రదము కావింప కలుగునో ఎవ్వడును తెలిసికొనజాలడు. ఇతని సంపత్తి ఎవ్వరికిని తెలియక గోప్యముగా నుండును. ఇతడు అపరిమితమగు మహిమలకును సద్గుణములకు నిధి అయి విరాజిల్లును. ఇతని స్థానము చక్కగా కొనసాగుచు సముద్ర దేవతయగు వర్ణుడు జలముచే కప్పబడి ఉన్నట్లు కప్పబడి ఉండును. హరే కృష్ణ. భాష్యము. ప్రతి భౌతికత్వమునకు ఒక అధిష్టాన దేవత యుండును. ఆ రీతిని సముద్రములకు వర్ణుడు ప్రచేతసుడు అధిష్టాన దేవతయై ఉన్నాడు. బాహ్యమునకు సముద్రము జీవరహితంగా గోచరించినను సముద్రము కలిగిన వ్యక్తి దానిలో
అనేక రకములైన జీవజాలము కలదని ఎరిగి ఆ జలరాజ్యమునకు వర్ణుడు రాజు. సముద్ర గర్భమున హరే కృష్ణ సముద్ర గర్భమున ఏమి జరుగు ఎవ్వడును ఉపాయము చే పృథువు కార్య జయప్రదము కావించగలుగుచు ఎవడును ఎరుగజాలడు. పృథు మహారాజు యొక్క రాజనీతి పతము నిక్కముగా గూఢమైనది. అపరిమితమగు మాన్విత గుణములను కలిగియున్ననే అతనికి విజయము సాధ్యపడెను. ఈ శ్లోకమున గుప్త విత్తహ అను పదము ప్రధానమైనది. పృథువు ఎంత ధనమును రహస్యంగా దాచియుంచెననడి విషయము ఎవ్వరకు తెలియదని అది సూచించుచున్నది. సారాంశమేమనగా రాజే కాదు ప్రతి ఒక్కరును తమ కష్టార్జితమును రహస్యంగా పదిలపరపవలెను. అప్పుడే అవసరమైన సమయంలో దానిని సత్ప్రయోజనమునకు వినియోగించుట సాధ్యపడగలదు. కానీ కలినకు గాని ప్రభుత్వమునకు గాని సురక్షితమగు సంపత్తి లేదు. కాగితంతో తయారు చేసిన కరెన్సీ ద్వారానే ధన వినిమయం జరుగును. ఆ విధంగా కష్ట పరిస్థితులలో ప్రభుత్వము కృత్రిమంగా కరెన్సీ నోట్లను పెంచివేయును. అది జీవన అవసరములను ధరను కృత్రిమంగా ఆకాశమునంటునట్లు చేయగలదు. అంతటా ప్రజల పరిస్థితి దుర్భరము కాగలదు. కనుకనే ధనమును రహస్యంగా దాచిపెట్టుట పురాతన విధానమే అయ్యున్నది. పృథు మహారాజు కాలమునను అది అమలులో ఉన్నట్లు మనము ఇచ్చట గమనించవచ్చును. రాజు తన సంపత్తిని రహస్యంగా ఉంచునట్లు ప్రజలు కూడా తమ సంపదను రహస్యంగా ఉంచవలెను. అట్టి వ్యవహారంలో ఎటువంటి దోషము లేదు. కానీ ముఖ్య విషయమేమనగా ప్రతి ఒక్కరిని వర్ణాశ్రమ ధర్మ విధానమున సుశిక్షితులను చేయవలసి ఉన్నది. అప్పుడే ధనము కేవలము సత్ప్రయోజనమునకు వినియోగపడును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకం యొక్క భావము, భాష్యము. ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా ఉన్నటువంటి అంశము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ పృథు మహారాజుని ఆ వంది మాగధాదులు కీర్తిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటి క్రమంలో ఈ శ్లోకము ఇంతకుముందు ఆయనను కీర్తించినటువంటి అన్ని అంశాల యొక్క సారాంశంగా ఉన్నటువంటిదిగా గోచరిస్తూ ఉంది. మనం పూర్వం చూసినట్లుగా ఈ పృథు మహారాజు బాధ్యతాయుతంగాను కరుణతోనూ రాజధర్మాన్ని వైష్ణవ ధర్మాన్ని సక్రమంగా పరిపాలిస్తాడు అని, అలాగే ఇంకా ఆయన ఆ పృథు మహారాజు యొక్క ప్రేమపూర్వకమైన దృష్టి, మధురమైనటువంటి సిరునవ్వును గురించి ఆ పూర్వపు శ్లోకంలో వర్ణించబడినటువంటిది. ఆప్యాయయత్యసౌ లోకం వదనామృతమూర్తినా సానురాఘావలోకేన విషదస్మిత చారుణ అంటూ ఆయన అమృతం వంటి ముఖకాంతితోనూ ప్రేమతో నిండి ఉన్నటువంటి చూపులతోనూ నిర్మలమైన అందమైన చిరునవ్వుతోనూ సుందరమైనటువంటి చిరునవ్వుతోనూ పృథు మహారాజు ప్రజలందరినీ సంతృప్తపరిచి వారి హృదయాలను ఆనందంతో నింపుతాడు అనేటువంటిది వాళ్ళు కీర్తించినటువంటిది. సో ఇక ఈ క్రమంలోనే ఇంకా ఆయన గురించి చెప్తూ మనకి ఇక్కడ ఈరోజు ఆ పృథు మహారాజు ఎంతో గంభీరుడు, అంతర్ముఖుడు, అపారమైనటువంటి మహిమలకు నిలయము అనేటువంటిదిగా ఇంతకుముందు చెప్పినటువంటి వాటన్నిటి యొక్క ఒక రకంగా చెప్పాలంటే సారాంశంగానే మనము భావించవచ్చు. అవ్యక్తవర్త్మైష నిగూఢ కార్యో గంభీర వేద ఉపగుప్త విత్తః అనంత మహాత్మ్య గుణైకదామ పృథు ప్రచేత ఇవ సంవృతాత్మా. సో పృథు మహారాజు యొక్క కార్యాచరణ అంతర్గతంగా ఎంతో గంభీరంగా ఉంటుంది అంటూ వాళ్ళు చెప్తూ ఉన్నటువంటి. సో ఈ రాజు అనుసరించనున్నటువంటి ఉపాయములను ఎవ్వరు కూడా ఎరుగజాలరు. ఈయన యొక్క కర్మలు కూడా అతి గూఢంగా ఉంటాయి. ఆయన చేసేటువంటి ప్రతి పని ఏ విధంగా పూర్తి చేయగలుగుతున్నాడో, ఏ విధంగా జయప్రదం చేయగలుగుతూ ఉన్నాడో ఎవడు ఊహింపజాలడు. అలాగే ఈయన యొక్క ఉన్నటువంటి సంపత్తులు కూడా ఎంతో గోప్యంగా ఉండి ఈయన అపరిమితమైనటువంటి మహిమలకు సద్గుణాలకు నిధి అయి విరాజిల్లును. ఈయన ఎంతో చక్కని స్థానాన్ని ఆయన ప్రచేతసుల వలె తన ఆత్మ నియంత్రణలో ఉంచుకొని అంతర్ముఖుడుగా జీవిస్తాడు అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. సో ఇక్కడ ఈ పృథు మహారాజు చేసేటువంటి కార్యాచరణను ఆయన చాలా చక్కగా గూఢంగా అవ్యక్తవర్త్మ
స్పష్టంగా వ్యక్తం కాని మార్గంలాగా ఉంటూ ఉంటుంది. ఆయన అన్నీ కూడా వీళ్ళు అనుకునే లోపల అవన్నీ కూడా అయిపోయే విధంగా, పనులన్నీ కూడా చేసే విధంగా. ఎందుకంటే సాధారణంగా మనం చేయక మునిపే నేను ఇలా చేద్దాం అనుకుంటున్నాను, నా ఉద్దేశం ఇదే అనేటువంటి ఒక భావనలో మనం ఉండిపోతూ ఉంటాం. కానీ అంతర్ముఖులైనటువంటి వాడు, నిజమైనటువంటి మహాత్ములు అనేటువంటి వారు తమ గొప్పతనాన్ని ప్రచారం చేసుకోవలసినటువంటి అవసరం ఉండదు. వారు చేసేటువంటి కార్యాలే వారి యొక్క గొప్పతనాన్ని బహిర్గతం చేస్తూ ఉంటుంటాయి. సో ఇక్కడ పృథు మహారాజు కూడా ఏమీ మాట్లాడకుండానే తన కార్యాలను తాను చక్కగా చేసుకుంటూ పోయేవాడు. అలా చేసుకుంటూ పోతాడు భవిష్యత్తులో అంటూ ఈ గాయకులు, ఆ వంది మాగధాదులు, సూత వంది మాగధాదులు ఆ పృథు మహారాజును కీర్తిస్తూ ఉన్నటువంటి. ఎందుకంటే నిజమైనటువంటి నాయకులు, నిజమైనటువంటి మహాత్ముల యొక్క గొప్పతనాన్ని వారు ప్రచారం చేసుకోవలసినటువంటి అవసరం లేదు. ఇవాళ మనం శ్రీల ప్రభుపాదుల వారి యొక్క గొప్పతనాన్ని, వారు చేసినటువంటి కార్యాలను వారేం చెప్పుకోలేదు, కనిపిస్తూ ఉన్నాయి. ప్రపంచ వ్యాప్తంగా కృష్ణ చైతన్యం ఏ విధంగా ఉన్నదో ఈరోజు మన ముందు వ్యక్తమవుతూ ఉన్నాయి. కానీ ఆయన ముందే నేను ప్రపంచవ్యాప్తంగా 108 ఇస్కాన్ సంస్థలు నిర్మిస్తాను, ప్రపంచవ్యాప్తంగా హరే కృష్ణ మంత్ర ఉద్యమాన్ని ప్రచారం చేస్తాను అని చెప్పుకొని పోలే. ఏదో అవకాశం దొరికింది, వారు గురువు గారు పాశ్చాత్య దేశాలలో ముఖ్యంగా ఇంగ్లీష్ మాట్లాడేటువంటి వారికి మన ఈ ఆధ్యాత్మిక విషయాలను బోధించండి, మీలాంటి యువకులు అవసరం అన్నారు. కానీ ఆయన వెళ్ళేటప్పటికి ఆ పరిస్థితులను తీసుకొచ్చుకునేటప్పటికి యువకుడు కాదు, ముసలివాడయ్యాడు. ఆయన వృద్ధాప్యంలో ఉన్నటువంటి వాడు. వారి గురువు గారు ఇచ్చిన మాట వయసులో మొదటిసారిగా పరిచయం అయినప్పుడు చెప్పినటువంటిది. ఇదే మనం అర్థం చేసుకోలేనటువంటి భగవంతుని యొక్క లీలలు ఎలా ఉంటాయి అనేటువంటిది. కాకపోతే మొత్తం మీద గురువు గారి ఆజ్ఞను నెరవేర్చే విధంగా భగవంతుని యొక్క అనుగ్రహము ప్రభుపాదులు వారికి లభించినటువంటిది. సో కాబట్టి నిజమైనటువంటి మహాత్ములు వారి యొక్క గొప్పతనాన్ని వారు ప్రచారం చేసుకోవాల్సిన అవసరం లేదు. వారి కార్యాలే వారి యొక్క మహిమలను తెలియచేస్తూ ఉంటాయి. సో ఆ విధంగా పృథు మహారాజు కూడా ఆయన చేసేటువంటి కార్యాల ద్వారా భవిష్యత్తులో ఆయన కీర్తించబడతాడు. అలాగే ఆయన చేసేటువంటి కార్యాలన్నీ కూడా నిగూఢ కార్య, రహస్యమైన లోతైనటువంటి కార్యాలుగా ఉంటాయి. అంటే ఉద్దేశం ఎంతో లోతుగా ఉంటుంది. ఎందుకంటే మరి మహాత్ముల యొక్క కార్యం వెనక, వారు చేసేటువంటి పనుల వెనక ధర్మం ఉంటుంది. ధర్మంతో పాటు ప్రజల యొక్క శ్రేయస్సు ఉంటుంది. ఆ ప్రజల శ్రేయస్సుతో పాటుగా భగవత్ సేవ కూడా ఉంటుంది. అదే ఈ సమాజానికి అవసరమైనటువంటి నిజమైనటువంటి శాంతిని ఇవ్వగలిగేటువంటి కార్యం. ధర్మాన్ని ఆచరిస్తూ ఆ ధర్మం ప్రజాహితంగాను భగవత్ సేవలో వినియోగపడే విధంగా ఉన్నట్లు అది నిగూఢమైనటువంటి కార్యంగా ఆయన చేసేటువంటిది. అలాగే గంభీర వేద అంటూ కూడా చెప్పబడుతూ ఉన్నటువంటి పదం. సో ఇక్కడ ఈ గంభీర అంటే రహస్యము, వేద అంటే సాధించేటువంటి విధానం. అంటే ఆయన యొక్క ఆలోచన ఎంతో లోతుగా, గంభీరం అంటే ఎంతో లోతైనటువంటి, వేద అంటే ఆలోచన లేదా నిర్ణయ శక్తి లేదా బుద్ధి అని కూడా చెప్తూ ఉంటుంటారు. వేద అంటే తెలుసుకోవడం కూడా ఆలోచన. సో కాబట్టి పృథు మహారాజు ఏ తొందరపాటు నిర్ణయాలు తీసుకునేవాడు కాదు. పరిస్థితిని ప్రజల్ని పరిశీలించి ప్రజల అవసరాలను అర్థం చేసుకుని ధర్మానికి అనుగుణంగా భవిష్యత్తు ఫలితాలను ఆలోచించి నిర్ణయాలు తీసుకునేటువంటి విధానము గంభీర వేద అని చెప్పబడుతుంది.
సో నాయకత్వ ఆలోచనలు అలాగే ఉండాలి. ఎందుకంటే ముందు ఏదో పని చేసి ఆ పని వల్ల మనకి భగవద్గీతలో చెప్తారు కదా కృష్ణ భగవానుల వారు, తమో గుణమైనటువంటి కార్యాలు, ఆ చేసే కార్యాల యొక్క ఫలితం ఎలా ఉంటుందో, అది ప్రజలకు ఏ విధమైన హాని కలిగిస్తుందో అనేటువంటి విషయాలను, అతను అది చేయగలడో లేడో అనేటువంటి విషయాలు కూడా తెలుసుకోకుండా లేసేటువంటి కార్యాలే తమో గుణమైనటువంటి కార్యాలు. కానీ దాని గురించి ఆలోచించి ధర్మబద్ధంగాను ఉండేటువంటి చర్యలు చేసేటువంటిది సాత్వికమైనటువంటివి అవుతాయి. సో పృథు మహారాజు భగవదంశ అయినటువంటి అతను కనుక ఆయన చేసేటువంటి కార్యాలన్నీ కూడా భగవద్గీతలో చెప్పబడినట్లుగా సాత్వికమైనటువంటి కార్యాలుగా ఉన్నటువంటివి. అలాగే విత్త అంటే సంపదలు, ఆయన సంపద కూడా చాలా రహస్యంగానే ఉండేటువంటిది. అంతే కదా, ఆధ్యాత్మికమైనటువంటి సంపదను మనం ఎలా లెక్కగట్టగలుగుతాం, ఏ విధంగా అంచనా వేయగలుగుతాం? అంతేకాని పృథు మహారాజు బాహ్యమైనటువంటి సంపదలను ప్రదర్శించేవాడు కాదు అనేది ఇక్కడ అర్థం చేసుకోవలసినటువంటి. సో మన దగ్గర ఏదైనా ఉంటే నాకు ఇంత ఉంది నాదంతా అని చెప్పుకోవాల్సిన అవసరం లేదు. ఆ ఉన్నటువంటి సంపదను వీలైనంత వరకు కృష్ణ సేవలో వినియోగించుకోవాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉంది. కాబట్టి మన అవసరాలకు, వాటితో పాటుగా దేవాలయ సేవలకు, భక్తుల యొక్క సేవకు, ప్రసాద వితరణకు, హరినామ సంకీర్తన ఉద్యమానికి ఏవైనా మరి అలా వినియోగించుకున్నప్పుడే సంపద యొక్క నిజమైనటువంటి పవిత్రత అని చెప్తూ ఉంటారు. సో ఇందులో ఆయన గురించి చెప్తూ ఉన్నటువంటి సందర్భంలో అనంత మహాత్మ్య గుణైక ధామ, అనంత అంతం లేనటువంటిది మహాత్మ్యం, ఆయన యొక్క మహిమలు, సద్గుణాలు, ఏకధామ, ఒకే ఒక ధామ అంటే మార్గము లేదా నిలయం. సో కాబట్టి ఆ పృథు మహారాజు ఏకైక నిలయమైనటువంటి వాడు. అంటే ఇంతకు ముందు చెప్పినట్లుగా శ్లోకాలలో ఆయన ధర్మనిష్టపరుడు, సమదృష్టి కలిగిన వాడు, ప్రజాపోషకుడు, సహనవంతుడు, కరుణామయుడు, రక్షకుడు, ప్రేమ మాధుర్యం ఉన్నవాడు, గంభీరతం ఉన్నవాడు, ఆత్మనిగ్రహం ఉన్నవాడు, ఇవన్నీ పూర్చారు కదా. సో అన్నింటి యొక్క సారంగా ఈ పదాలను ఇక్కడ వాడినట్లుగా చెప్తున్నారు. ఇంకా చెప్తున్నారు పృథు ప్రచేత ఇవా. ఇక్కడ పృథు మహారాజు ప్రచేతుల చేత పోల్చబడింది. ఎందుకంటే శ్రీల ప్రభుపాదుల వారు భాష్యంలో వివరించినట్లుగా ఇంకా సంవృతాత్మ, నియంత్రించబడి లేదా కప్పబడిన మనసు లేదా ఇంద్రియాల లేదా అంతఃకరణ అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ఆ పృథు మహారాజు యొక్క రాజనీతి పథము చాలా నిగూఢమైనది. ఆయన అపరిమితమైనటువంటి మహిమాన్విత గుణాలను కలిగి ఉండి ఆయన ఆ విధంగా విజయాన్ని పొందుతూ ఉన్నారు అని చెప్తున్నారు. అలాగే ఇక్కడ నిగూఢతకి గురించి మనకి ఇక్కడ చెప్తూ ఉన్నటువంటిది, రాజ్యంలో కానీ ప్రజలలో కానీ కొంత సంపదలను రహస్యంగా దాచుకోవాలి అని చెప్తారు. అందుకనే మనకి నిధులు అని అప్పుడప్పుడు ఆలయాలలో రాజులు వెళ్ళి దాసేవాళ్ళు. ఎందుకంటే ఎప్పుడైనా విపత్కర పరిస్థితులు వచ్చినప్పుడు వాటిని వినియోగించుకోవడానికి. అందుకే మన దగ్గర ఈ దుర్మార్గులు, దుష్టులు, ఇతర విదేశీయులందరూ కూడా దండయాత్రలు జరిపి ఆలయాల్లో ఉండేటువంటి సంపదలను కొల్లగొట్టి, ఎందుకంటే రాజులు అలా నిగూఢంగా దాచిపెట్టుకునేవాళ్ళు. అలాగే అప్పుడప్పుడు పొలాల్లోనూ అక్కడెక్కడ లంక బిందెలు అది అంటుంటాం కదా.
సో రైతులు కూడా కొంత ధనాన్ని అవసరానికి అలా పూర్వకాలం అదంతా. ఎందుకంటే అప్పుడు వెండి నాణ్యాలు, బంగారు నాణ్యాలు అవి ఉండేవి కాబట్టి దాచిపెట్టేవాళ్ళు. ఇప్పుడు ఏంది అన్ని కృత్రిమమైన పేపర్లు భూమిలో పెట్టామనుకోండి ఏమైపోతుంది, మరి దాంతో కలిసిపోతుంది. కృత్రిమమైనటువంటి ఇప్పుడు ఉండేవన్నీ కూడా. సో కనుక ఈ రహస్యమైనటువంటి సంపదలను ఉంచుకోవడం కొంత అవసరాలకి ఎప్పుడు ఏ పరిస్థితులు వస్తూ ఉంటాయి. సరే, ఇది సాధారణంగా కామ్యకర్మ రతులై సాధారణంగా ఉండేది. కానీ భక్తి భావనలో ఉండి భక్తిలో ఉండేటువంటి వాళ్ళకి, సంపూర్ణంగా భగవంతునికి శరణాగతులైనటువంటి వాళ్ళకి ఇవేవి కూడా అవసరం లేదు అనేది శాస్త్రాలు చెప్తూ, ఒక రకంగా ఇవి చెప్తూ ఉన్నాయి. ఇవి బద్ధ జీవనాన్ని గడుపుతూ ఉన్నటువంటి జీవ వ్యవస్థ కోసం చెప్తూ ఉన్నటువంటివి. అదే సమయంలో ఆధ్యాత్మికమైనటువంటి నిత్య ముక్తులైనటువంటి వారి కోసం, నిత్య బద్ధులు నిత్య ముక్తులుగా ఉండేటువంటి జీవన విధానాలలో సంపూర్ణంగా భగవంతునికి శరణాగతి అయినటువంటి వాళ్ళకి ఇవన్నీ కూడా ఏమీ అవసరం లేదు. ఆ రక్షణంతా భగవంతుడే చూస్తాడు. కాకపోతే కొంత ఆధారపడి, కొంత మనపైన, కొంత మనం, కొంత నాది, కొంత భగవంతుడు అనే వాళ్ళకి అది జరగదు. పరిపూర్ణంగా భగవంతునికి శరణాగతులైనటువంటి వారి యొక్క రక్షణ భారాన్ని ఆయనే చూస్తాడు. అది ఘంటాపథంగా చెప్పవయ్యా అర్జున అంటూ, ఎందుకంటే ఆయన చెప్పకుండా ఆయన భక్తుల ద్వారా చెప్పించారు. ఎందుకంటే ఒక్కొక్కసారి ఆయన చెప్పిన మాట కన్నా ఆయన ఒకవేళ దాటితోడేమో, కానీ ఆయన భక్తుల మాట మాత్రం ఎప్పుడూ దేవదాటడు. భక్తులు ఏదంటే నిజ భక్తులు, విశుద్ధ భక్తులు, అన్యాభిలాషిత శూన్యంగా ఉన్నటువంటి భక్తులు, ఇతర ఆలోచనేవి లేకుండా ఉండేటువంటి భక్తులు ఏం కోరుకుంటే అది ఖచ్చితంగా భగవంతుడు నెరవేరుస్తారు. అందుకే శ్రీల ప్రభుపాదులు వారు అనేవారు, మీరు విశుద్ధ భక్తి చేయండి, నేను వచ్చి బ్యాక్ డోర్ నుంచి మీకు గోలోక బృందావనాన్ని తీసుకెళ్తాను అని చెప్పారు. అంటే అది భగవంతుడు ఇచ్చినటువంటి మాటపై ఉన్నటువంటి నమ్మకం. భగవంతుడిని మనం ఆశ్రయిస్తే మనకు కలిగేటువంటి దానిపైన ఉండే నమ్మకంతో ఆయన అన్నారు. అంతేగాని నేను వెనక నుంచి వచ్చేసి దొంగతనంగా మిమ్మల్ని తీసుకెళ్తానని కాదు. సో మరి ఈ విధంగా మన జీవన ఆధారం, మనం మన జీవితాన్ని అంటే సాధారణమైనటువంటి భౌతిక జగత్తులో జీవిస్తూ ఉన్నప్పుడు చేయవలసినటువంటి వీటన్నిటికీ అతీతంగా ఆధ్యాత్మిక జీవనమే మన యొక్క నిత్య ధర్మం. అందుకే చివరికి ఆయన చెప్తూ ఉన్నటువంటిది, వర్ణాశ్రమ విధానమును ఎవరి ధర్మాన్ని వాడు సక్రమంగా నిర్వర్తించే విధంగా. ఇన్ని చెప్పిన తర్వాత చివరికి చెప్పినటువంటి విషయం ఏంటంటే, ప్రతి ఒక్కరిని వర్ణాశ్రమ ధర్మ విధానమున సుశిక్షితులను చెయ్యవలసి ఉన్నది. అప్పుడే ధనం కానీ ఇంకేదైనా కానీ దానికి సత్ ప్రయోజనము అంటే మంచి ప్రయోజనం. అందుకే సత్సంగం అంటే మంచి భక్తుల యొక్క సాంగత్వం. ఎందుకంటే ఈ సత్సంగం యొక్క ప్రాముఖ్యత వాస్తవానికి మనకి ఇక్కడ ఉండేటువంటి అలవాట్లన్నీ కూడా, ఈ బ్యాడ్ హ్యాబిట్స్ అన్నీ కూడా, ఈ అనర్థ నివృత్తి జరగడానికి సత్సంగం. ఎందుకు మరి అనర్థాలు అంటే సాంగత్వం వల్ల. వాస్తవానికి చూస్తే చిన్నపిల్లలుగా ఉన్నప్పటికీ వీళ్ళకి అలవాట్లు ఏవి ఉండవు కదా, ప్యూర్ స్టేట్లో ఉంటారు. వాస్తవానికి చిన్నపిల్లలుగా ఉన్నప్పుడు వాళ్ళకి కొన్ని వస్తాయి అనుకోండి, పూర్వజన్మ సుకృతాలుగా కొన్ని. ఎందుకంటే ఈ స్థూల శరీరాన్ని వదిలేస్తాడు, సూక్ష్మ శరీరంతోనే వస్తాడు నెక్స్ట్ ఆత్మకి, అంటే నెక్స్ట్ దేహానికి. కాబట్టి కొన్ని వాసనలు ఉంటాయి, అందులో డౌట్ ఏం లేదు. కాకపోతే ఈ వచ్చేటువంటి హ్యాబిట్స్, దుర్గుణాలన్నీ కూడా సాంగత్వం వల్లనే వస్తుంది. పెరుగుతూ ఉన్నట్లయితే సమాజంలో ఒక వ్యక్తి పెరిగేటువంటి విధానాన్ని బట్టి వస్తూ ఉంటుంది కదా. సో ఏదైనా ఒక క్రమమైనటువంటి పద్ధతి, శాస్త్రబద్ధంగా జీవన విధానం కొనసాగాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి విధానం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు